ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం మోసం తుంగి సంపాదిస్తా ఆస్తి పాడాసిదైతే కష్టతోటే సంపాదిస్తా ఆస్తి వృద్ధికి వేయితే సామెతల పుస్తకము 13వ అధ్యాయము 11వ వచనము. ప్రార్థన. తండ్రి మీకు వందనకయ్యా ప్రభువా, మరి మోసం తుంగి ఎదుటివాన్ని బాధవాడి ಸಂಪಾದಿಸನ್ನು ಸೊಮ್ಮು ಮಾಯಿಗ ಮನ್ನೋ మాకు కష్ట తిని నష్ట తిని తేయితే ఇంజోరు నిమ్మకి వచ్చి మరి నీ పిల్లని రత్త మమ్మందరం కూడా ప్రభువా తండ్రి మమ్మ కష్టతోటే నీ మీదని మా కష్ట తిని